వందనకి అందరికీ మరోసారి మిమ్మల్ని వాదనకి దేవుడు సాయంత్రంతో ఈ బెన్నెల్లేరు ప్రోగ్రాం లైవ్ మేము ఆహ్వానిస్తున్నాం. మీరందరూ మరి దేవుని వాకింగ్ క్యాన్జోరే దేవుని మఠం క్యాన్జోర్ మరి మీ విశ్వాస జీవితతే మరి మున్నటికి అందజేయడం సరే మమ్మల్ని అనుకుంటున్నాం, మా ప్రాంతంగా మరి దేవుడు మీ అందరూ దీవిస్తూ మరి మీ అందరూ సాయమైనరే, మీ ఆరోగ్యం సాయమైందే. నిజంగా దేవుడు జ్ఞానుడు మళ్ళీ రోజు మనకిత్తో మాడు వాకింగ్ క్యాన్సర్ కాడ మాడు రోజు మాడు క్యాందనాడ వాకింగ్ క్యాందనాడ తర్వాత సాక్ష్యపతి క్యాందనాడ అన్ని క్యాందనాడు మాడు జ్ఞానుడు మాడు ఓడకడ మాడు యోహాను కుశల కబుర్ నుంచి మరి 6వ అధ్యాయము 22 నుంచి 71 వచ్చిన వరకు మన ఓడకడ యోహాను కుశల కబురు 6వ అధ్యాయము 22 నుంచి 71 వచ్చిన వరకు మన ఓడకడ. మరి ఈ ఊడుకు యోహాను కుశల కబురు మన ఊడుకు చాలా విషయం మనం నేర్చుకున్నారు వాసనాడు మనడు జ్ఞాడు కూడా మన ఊడుకడ మన అంశం బాధితుకు మరి ఏసే మరి పాన మీదని ఆరి, ఏసే పాన మీదని ఆరి లేకపోతే దూడ మరి ఉండే మరి మనకు పాన మీద ఇస్తుంది మనడు ఈ అంశ పేసి మనడు ఓడికడ నన్ను ఇక నన్ను చదువరే కొన్ని వచ్చి చదవరు నన్ను మునుడి కలదరం అంతాను ఒకవేళ మీ బైబిల్ మతకు మీరు ఊడాటి నన్ను కొన్ని వచ్చి నన్ను చదివి నా మున్నడి చేస్తాను. యోహాను కుశల కబురు 6వ అధ్యాయము 22 వచ్చిన నుంచి నా చదవను. మరుసటి రోజు సముద్రాతే అబ్బేరి ఒడ్డిని మందని జనుర్కు ఒని శిశుర్కు తర్త ఆ ఒరటే పడవ తప్ప ఇంకా వేరే పడవగా ఇల్లే ఇంజోరు తెలుసుకుంటూ మళ్ళీ ఏసు వని శిశుర్కింతోడే పడవ తర్రి దాయకుండా వని శిశురుకు మటింకి అత్తోరించి తెలుసుకుంటారు. తిబిరియతు నుంచి వేరే పడవకు పెబు దండకు వాటి జనుర్కు ఆరితిత్త ఆ జేగ దగ్గరికి వత్తా అసలు ఏసు వని శిశురుకు ఆగ ఇల్లోరించి జనుర్కు ఊడి జబ్బునే ఆ పడవకిన తర్రి ఏసిని మెక్కరి కపూర్ణం వత్తోరు ಅಸ್ಕೆ ಅವರು ಸಮುದ್ರತೆ ಅಬ್ಬೆಟ್ಟು ಊರಿನ ಉಡ್ತಸ್ಕೆ ರಬಿ ಬೆಸ್ಕಿನಿಮ್ಮ ಈ ಜಾಗದ ಒತ್ತಿನಿಂದ ತಲುಪ್ತು అసలు యేసు ఊరి నూడి మీరు నన్ను తుంక్త గొప్ప పనిగిని ఊడ్తదాన్ని పేసి వేయగొని మీరు డొక్క నిండా ఆరి తిత్తదాన్ని పేసి నన్ను మెక్క నీరే ఇంజోరి నిజంగా మీకు వచ్చినాను పాడాసి దయాన్ని దోడత సేంక అయ్యోగని బిస్కెట్కి మందాన్ని బతుకుని ఇదని దోడత సేంక పని తుంగాడి మనసుని మర్రి దానిని మీకు ఈతో దాని సేంక తప్పెత్త దేవుండు ఓనిని అంగీకరిసి ఒప్పుకుట్టో ఇంజరికి ఎత్తో అస్కే ఓరు ఓనిని ఊడి దేవుండు కోర్త పనుగుని తుంగనానికి మమ్మ బాత తుంగవాలే ఇంజరు తలుపుతూ దానికి యేసు ఓండు రోత్తోని మీరు నమ్మవాలైందనద్దే దేవుడు కోర్త పనుగాసి మిందే ఇంజరు ఓరితోటే కెత్తాం మరి ఊడతాడా మరి 22 నుంచి 29 వరకు మన చదువుతాను. మరి ఊడుకు మనడు ఏసే పాన మీద నారిందని అంశ అయితే మన ఊడుకు మరి మొదటి మాటగా మన ఊడుకు ఇక మన బాధుడిని ఎత్తుకు మరి బిస్కెట్కి మందని బతికిని ఇదని దేవుడు మరి బిస్కెట్కి మందని బతికిని ఇదని దేవుడు ఇత్తది మాడిగా ఊడనాడు. ఇక ఊడతాపయ్య జనము మరి యేసు బాత్రూంతో 5-6-2 కీకెని మరి అందరూ పంచి వాడతాం. చాలామంది తిత్తారు, 5,000 మంది పైగా చాలామంది తిత్తారు, తుంత గొప్ప కార్యం ఓడుతారు. మళ్ళా ఇంజే ఓనిని ఒక శిశురికి మెక్కరే మరి యేసుక్రీస్తు బెగమైన మెక్కరు నాకు వాసనరు ఇక మరి శివరాత్రికి వాడు బెగమేడు వాడు తెలుసుకుని మరి అగ్గ ఊరు శార్త్ మరి యేసుక్రీస్తు శివరాత్రి బెగమేన ఎత్తుకోండు కపెర్నహూము గుడి దగ్గర మరి ఏసిని కలుగుతారు అనమాట. సముద్రం మొత్తం ఊరు మెక్కుతారు. దాని తర్వాత అబ్బరికి మరి కపెర్నహూము మీదే ఆ కపెర్నహూము దగ్గర గుడి దగ్గర మరి ఏసిన ఊరు కలుగుతాడు మాడు మరి 59 వచ్చినట్టు మన ఊడితాడు. ఇక మన ఊడుకు మరి జనము యేసుక్రీస్తుని మెక్కున్నారు, భారీ మెక్కున్నారు ఎత్తుకు మరి దోడద శాంక ఆరిన శాంక దోడద శాంక మరి యేసు ప్రేమని ఊరు మెక్కను. అందుకని యేసు ప్రేమ కచ్చర మొత్తం బాధకచ్చిన యేసు ప్రభు మీరు నన్ను తుంత గొప్ప పనుగిని ఊడుతుందని పేసి అయ్యగొని మీరు డొక్క నిండా ఆరెత్తిద్దాన్ని పేసి నేను మెక్కనీరు
ఇంజోడు నిజంగా మీకు కెచ్చన అని కెచ్చ ఇతుకు ఓరందరూ మరి ఒకవేళ మాడు ఓంతన మతుకు యేసు క్రీస్తుతో మతుకు మాకు బాధవైతే, మాకు మంచి ఆరోగ్యం అయితే, లేకపోతే మా డొక్క నిండితే ఇత్తటికి ఒక ఉడ్డరు మీరు మరి మెక్కొరే మరి ఓ నాకు అందరు మీరు. కానీ యేసు బేబీ ఖర్చున్నావు కదా, నన్ను తుంక్త గొప్ప పని ఊడుతుందని పేసి అయ్యో కానీ మీరు ఆరి తిత్తదాన్ని పేసి మీరు నన్ను మెక్కని నా వాసన నిజంగా ఖర్చున్నారు కదా. వాళ్ళకి ఇంకోరు మాతో బాధకెత్త ఇతుకు మరి పాడాసి దాయని దోడత శంక అయ్యోగొని బిస్కెట్కి మందని బతుకుని ఏదని దోడత శంక పని తుంగాటి ఎందును. మరి పాడాసి మందని దోడత శంక అయ్యో, కానీ బిస్కెట్ మందని దోడత శంక మీరు మెక్కాటి మరి పని తుంగాటి మరి యేసు ప్రభు వారిని తలపను వారిని కెచ్చను మరి అసలు వారు తలుపుతారు. మరి బిస్కెట్ మందిని దోడ బాత, బిస్కెట్ మంది తుంగని మరి పనుగు బాత అని తలుపుతారు అనమాట. తలపడానికి మరి యేసు ప్రభు కెచ్చను 27, 28 వచ్చిన కెచ్చను, 28 వచ్చిన కెచ్చను దేవుడు కొరత పనిగను తుంగడానికి మమ్మ బాత తుంగవాలి అని చెప్పి తలుపుతారు. దానికి యేసు ఒండు రోత్తోనని మీరు నమ్మవాలే ఎందుకంటే దేవుడు కొరత పనుగాసి మీందే ఏం జరుగుతుంది కదా. మరి మమ్మ బాత బంధం కావాలి మరి బిస్కెట్ మందని మరి దోడ తిని మమ్మ యాందవులు ఎత్తుకు మమ్మ మరి పొంది మందవులు ఎత్తుకు బాత్తం కావాలని తలుపుతారు. మరి అసలు ఏసై బతికెత్తాం మరి ఓని రోత్తోరిని మీరు నమ్మవాలి. దేవుడు రోత్తోని బేనో ఎత్తుకు యేసుక్రీస్తే మరి దేవుడుగా ఈ లోకத்துக்கு వస్తాం. మరి ఓని నమ్మవాలి ఏందనేది ఆగ యేసు ప్రభు వారితో కెచ్చరు మొత్తం అనమాట. ఆగ మందని మరి జనుర్కులతోనే చాలామంది జనం మొత్తం వారితోనే మరి కెచ్చరు మొత్తం అనమాట. మరి నేటి రోజు కూడా ఊడుకు చాలామంది జనం కాలికే మినరు మరి చాలా మరి బెగ మరి మరి మీటింగ్కి జరగరమంతా మరి చాలామంది అందరు దాయటం మంచిదే, పాస్టర్ గంజి వాకి గంజటం మంచిదే. కానీ ఒకవేళ దోడబాద్ దొరికితే లేకపోతే ఆరిబాద్ దొరికితే రంజనీరే, లేకపోతే ఆగ మనసుకు తుంగానే గొప్ప గొప్ప కార్య ఊడినాక అంజనీరే, అలాంటి వాటి గురించి అయ్యో కానీ మరి దేవుడు తుంగాని గొప్ప కార్యం గురించి లేకపోతే దేవుడు ఇదని ఆ మంచి బతుకుని గురించి మనడు ఊడి దేవుడి పేరు కతుకు చాలా మంచిది అనమాట. మరి మరి బిస్కెట్ మందని దోడ బిస్కెట్ మందని బతుకు మరి బాత బేలా వెతుకు మరి యేసు ప్రభుని నమ్మటం. మరి యేసు ప్రభుని నమ్మటం ద్వారా మరి మన బిస్కెట్ మందని బతుకు వేతే ఇందరే ఇక మనం ఓడినాడు. మరి అందుకనే మరి బిస్కెట్కి మందని బతుకుని ఇదని దేవుడు ఇంత మాటకు మనం ఓడినాడు. ಅವನು ಓಂಡೆ మరి బిస్కెట్కి మనం బతుకు ఇదని దేవుడు ఓండే మన జీవితం అదే. మరి బిస్కెట్కి మనం బతకడానికి ఓడు మనకి బతికితో, అంతేగాని మరి ఓడు మరి దోడ ఇస్తున్నా కాబట్టి ఆరి ఇస్తున్నా కాబట్టి ఇంకా వేరే తుంగునా కాబట్టి వన్ పేరుకి దాయటం అయ్యా ఓన్ తుంక్త కార్య బాధ్యతకు మరి అందరికీ దూర పట్టడం. మరి చాలామందికి 5 ఆరిని 2 కీకితో 5,000 మంది పైన ఓడి పోషిస్తూ ఇతుకు ఓని అధికారం ఉండటే నిజమత్త దోడ ఓండే ఈ దోడ తింత అర్థంతో దేవుడు ఓండే ఏం జరే ఆగ కెచ్చనాను అనమాట. కాబట్టి ఇక మందుని అందరికీ ఓడి కెచ్చన బాధ్యతకు మరి బిస్కెట్కి మందని బతుకు మీరు యాందటి మరి అది బేలావైతే ఏం జరు అక్కడ మందులందరూ తాపుతారు అసుకోండి కెచ్చన కదా. మరి యేసు ప్రేమను నమ్మటం వల్ల మరి బిస్కెట్కి మందని బతుకు వెయితే జరే ఇక ఓడి కెచ్చనాను అనమాట. మరి బిస్కెట్ మందని బతుకు నేను ఏంచి మీనే దేవుడితో నేను తిరను మరి బిస్కెట్కి మందని బతుకు మరి నీకు కావాలి, నీకు మందవని దేవుడిని తిరను అనమాట. వాళ్ళకి 2వ మాటకి మన ఊడకడ యోహాను కుశల కాబట్టి 6వ అధ్యాయము మరి 30 నుంచి 40 వచ్చిన వరకు మన ఊడకడ మరి 30 నుంచి 40 వచ్చిన వరకు ఊడకడ నేను చదువుతాను. దానికి ఓరు అలా ఎత్తుకు మమ్మ నేను నమ్మనానికి మమ్మ ఊడనాటు నిమ్మ బాత గుర్తు మాకు తోపిస్తనేను బాత గుర్తుని నిమ్మ తుంగితేను మోసే తిందనానికి ఊరికి ఆకాశದ నుంచి 6 ಇತ್ತು ಇಂಜಿ ರಾಸಿ ಮತ್ತಾಟು మన ముత్తాతలోరు ఎడారితే మన్నా ఇందని దోడతని తిత్తోరు ನಿಮ್ಮ బాద్దాన్ని తుంగితేని ఇంజరు తలుపుతారు గోడ్. ఇక మరి 30 నుంచి మరి 40 వచ్చిన మన ఊడక్కడ మరి మన వాక్యతే అందరూ మందంగా నన్ను చదవరు మున్నట్టు తీస్తాను మరి సమయం లేదు కనుక ఇక ఊడుకు ఊరు తలపన్నారు
మరి ನಿಮ್ಮ ಬೆಸ್ಕಿನ ಮಂದನ ದೋಡೈಂದ ನೀನು ಆ ಬೆಸ್ಕಿನ ಮಂದನ ಬದುಕು ನಿಮ್ಮ ಹಿಂದೆ ನಿನ್ನ కాబట్టి మరి ನಿಮ್ಮ బాధ గుర్తు ನಿಮ್ಮ తోత్తి నిజర తలపను మరి యేసు ప్రభు తోత్తో ఊరికి 5 కీకని 5 ఆరి 2 కీకని మరి 5 వెక్కిన మందిని ఊరు పోషిస్తూ 10 మంది ఊరు తిత్తో అవన్నీ మరిగెత్తారు మళ్ళీ తలుపున్నారు బేలైంజరే నేను బాధ గుర్తు వచ్చిన మాకు తలుపున్నారు. మరి ఆ రోజు మోసే మరి ఆ మన్నా అయిందని దాని వాడు మరి యాంతో కదా మరి ఇస్రాయేల్ ప్రజలు చాలామంది వారు తిత్తారు కదా మన్నా తిత్తారు కదా వారు బతుకుతారు కదా అని జరే వారు తలుపున్నారు యేసుక్రీస్తుని తలుపున్నారు. మరి మన్నా గురించి మనం ఊడితాడా బెగ్గు ఊడితాడు ఎత్తుకద్దు మరి మనడు పాత నిబంధన బైబిల్తో మనం ఊడతాడా మనడు దాటి మన్నా గురించి మనం ఊడతాడా మోసే మరి ఇశ్రాయేలుకి ఆ ప్రజాని ఆ ఐగుప్తు నుంచి వాడు మరి విడిపేసి తీసుదనస్కే మరి దేవుడు ఓరు అడిగితే మొత్తపయ మరి మన్నా అయిందని ఆ దోడ తిని మరి పొరడించి రోత్తది మనం ఊడితాడు. ఊరందరూ మరి మోసే తిని పేసి ఆ గుర్తుని పేసి మళ్ళీ యేసుక్రీస్తుని తలపోనరేగా మూడు అస్కే మరి మా తాత ముత్తాతలోరు మరి ఎడారితే మన్నా అయిందని దోడితే తిత్తారు కదా మరి నేను ఇంజ బాత గుర్తు మాకు తోపిస్తుంది తుంగితే నేను తలపన్నారు. ఇటుకు ఈ గూడు కుమారుడు మరి మోసే ఒక ప్రవక్త కాబట్టి మరి యేసుక్రీస్తు ఒక ప్రవక్త బేల మరి ఈయన కూడా అలాంటి తుంగితో బేల గుర్తు ఇంజరే వారు అనుకుంటారు మొత్తం. కానీ యేసుక్రీస్తు బాతికొచ్చిన ఈ గూడాటి నన్ను చదవనాను 32 నన్ను చదవనాను. యేసు ఓరి నూడి మోసే మీకు ఆకాశத்து నుంచి వత్త ఆరిని ఇదిల్లో గోని నా తప్పే ఆకాశத்து నుంచి వత్త నిజమత్త ఆరిని మీకు ఇస్తున్నాం ఇంజరే నిజంగా మీకు వచ్చినాను కాబట్టి దేవుడు ఇదని ఆరి ఆకాశం నుంచి దిగివాసి లోకతే మందిని మనుషులకి బెస్కెట్కి మందిని పానం ఈతే ఇంజోరికి ఎత్తో ఇగోటి మరి మోసే మీకు ఈదుల్లో ఆకాశం నుంచి మీకు ఈదులే కానీ మరి దేవుడు మీకు ఎత్తో అలాగే మరి ఆకాశం నుంచి వత్త నిజమత్త ఆరిని మీకు ఈసును నిజంగా మీకు వచ్చినాను మరి ఆ ఆరి నన్నే మరి ఆకాశத்து నుంచి నన్ను దిగి వత్తని లోకత్కి మరి మనుషులకి ఇంక బెస్కెట్కి మందని పాన మీదనంకి నన్ను దిగి వత్తని జరగవచ్చు కచ్చరు మొత్తం అసుకు ఓరు బేల తలపనవారు ఎత్తుకి గోడుకు అసుకు ఓరు ఊడి అయ్యా ఆ ఆరిని బెస్కెట్కి మాకు ఈదవాలి ఏం జరిగి ఎత్తారు యేసు ఓరు నూడి నన్నే పానం ఇదని ఆరి నా యొక్క వాదనానికి బే మాత్రం కరువేస్తాం నా యొక్క నమ్మకం మందనానికి బే మాత్రం డొప్పేస్తాం. మరి ఆరి బాత ఇందులో మరి ఊరు ఇక తలుపుతారు ఆరు బేను మరి బేనతో మరి బేన దొరికింది వారు అలా ఇత్తపోయా తలుపుతస్కే మరి యేసు ఊరితో బతకచ్చను నన్నే పాన మీద నారి మరి నా యువతకు మీకు కరువేసో మరి నా యువతకు మీకు డొప్పేసో అని జరిగచ్చును వర్డ్ ఇతుకు దేవుడికి బాధ్యుడినది యేసుపై బాధ్యుడిన ఎత్తుకు మరి ఆత్మ సంబంధిస్తా ఆ కరువు గురించి తీరిను కానీ ఇక మందన ఈదుర్కు శిశువుకు వారందరూ బాధ్యుడిన ఎత్తుకు వారు మరి మన ఒల్తికి కావాల్స్తా దోడది గురించి వారు తిరిగినారు. మరి యేసు పేపర్ మన ఆత్మ సంబంధిస్తా తిరిగినో ఒక ప్రశ్న తలుపుతారు దానికి సంబంధించిన తిరిగినోరు కానీ ఒలికి సంబంధించిన తిరిగినోరు కానీ యేసు ప్రభు మన ఆత్మ సంబంధించిన వాటి గురించి తిరిగారు. మరి దేవుడు ఇదని ఆరి మరి నన్నే మరి యేసే మరి యేసుకి బాధ్యత నన్నే మరి పాన మీద ఆరి ఏం జరిగచ్చిన నన్నే ఏం జరిగచ్చిన ఈ నన్నే ఏందనికి అతని మాట మనడు బైబిల్తో మనం ఊడితాడా పాత నిబంధనతో మనం ఊడితాడా మరి తప్పెత్త దేవుడికి అయితే నన్నే ఏం జరిగచ్చరం అంత అనమాట నన్నే దేవుడి నన్నే యెహోవా అని జరిగచ్చరం అంట అనమాట. అలాగే ఇక మరి యేసు బిబ్బకి వచ్చిన బాధ ఎత్తుకు నన్నే పాన మీద ఆరి ఏం జరిగచ్చిన అనమాట ఎత్తుకు ఆ మాటది బెచ్చ శక్తి మీద ఊడటిగా ఓండే మరి నన్నే దేవుడి నింజరే మరి నన్నే బెస్కిరి మందిని బతికినదని దేవుడు నన్నే ఏం జరిగి వచ్చారు మీరు అని ఊరికి మరి అర్థం ఆదటం పెళ్ళి వారు అనుకుంటున్నారు మరి ఒలికి సంబంధించిన దోడ ఇదని దేవుడి బేల లేదా ప్రవక్త బేల ఇత్తడు ఊరు అనుకుంటారు మొత్తం. కానీ వాడు మరి ఆత్మ సంబంధిస్తున్న దోడ తిని
ఆత్మ సంబంధించిన కరువు తీసి వాటికి మరి అవన్నీ తీసి వాటికి మరి పానం మీదనానికి ఆత్మకి పానం మీదనానికి ఆ పానం గురించి మనం తెలియని దేవుడిగా మనకి ఓడినాడు. వాళ్ళకి ఇంక మునుడి కతుకు 35వ వచనం నుంచి యేసు ఓరి నూడి నన్నే పాన మీద నారి నా యొక్క వాదనానికి బే మాత్రం కరివేస్తావు, నా యొక్క నమ్మకం మందనానికి బే మాత్రం డొప్పేస్తావు. మీరు నన్ను ఊడి మినిరి అత్కన్నా నమ్మకుండా మినిరి ఇంజి మీకు ఎత్తాను. తప్పే నాకు ఇత్తోరందరూ నా యొక్క వేయితోరు, నా యొక్క వాదనోరిని ನನ್ನ ಬೇಮಾತ್ರ ಬೈದಕಿ ಗೆರ್ಮನ್ ನಾ ಇಷ್ಟಮಯ್ಯಗೋನಿ ನಾನು ರೋತ್ತೋರಿని ఇష్టంతుంగనానికి ನನ್ನ ఆకాశం దిగి వస్తాను. ఓడు నాకు ఇత్తోరిని బేన కూడా మాపకుండా ఆఖరి దినాతే ఊరిని మళ్ళా తేతటం ನಾನು ರೋತ್ತೋರಿ ఇష్టమాసి మిందే ఇంజరికి ఎత్తో ಬೇನ ಹೊತ್ಕು ಮರ್ರಿ ಅತ್ತ ನಾನೇನು తెలుసుకుంచి నా పొర నమ్మకం తాయిస్తుండు ಒಂದು ಬೆಸ್ಕೆಟಿ ಮಂదని బతుకు ఎంచి మళ్ళా నన్ను ఊరిని ఆఖరి దినత్తు సావరించి తేదటం ನಾನು ರೋತ ತಪ್ಪಿನ ಇಷ್ಟಮಾಸಿ ಮಿಂದೆ ಎಂಜರೆ ಕೆತ್ತು पर ಯೇಸುಬೆ ಬಾದ್ ಕಚ್ಚನ ಎತ್ಕು మరి ಬೇನೋ ಹತ್ಕು నా పొర నమ్మకం తాయిస్తుండు, ಬೇನೋ ಹತ್ಕು నా పొర నమ్మకం తాయిస్తుండు. వానికి బెస్కెట్కి మందన బతుకు మిందే వానికి కెరవేస్తావు, వానికి డొప్పేస్తావు, వాని నమ్మతోరికి మరి బెస్కెట్ మందన బతుకు మిందే మరి ఆఖరి దినాతే మనడు మరి రోజు డొల్లేదడ అత్కన సరే ఆఖరి దినాతే మనడు మరి సావి నుంచి మనని తేతను దేవుడు యేసు ప్రపంచరే వాడికి హెచ్చరమైన మరి నాని నమ్మాటి నన్నే దేవుడిని నన్ను సావి నుంచి తేతను దేవుడి నన్నే మరి పాన మీద దేవుడి నన్నే మరి పాన మీద ఆర్యాసం అందిన దేవుడిని నన్నే ఏం జరిగి హెచ్చరమైన మరి నిమ్మ తెలుసుకుంటేనే మరి మన ఆత్మకి మరి పాన మీద దేవుడు ఓనిదని తెలుసుకుంటేనే మరి మన గతుకు మన కరువేసో మన ఆత్మ కరువేసో మన ఆత్మకు డొప్పేసో అని నేను తెలుసుకుంటేనే మరి ఓ రోజు మన డొల్తపోయా మన తేతని దేవుడు ఓండే అని నేను తెలుసుకుంటేనే మరి దేవుడు నీతో తిరిగినాడు బాధ్యతకు మరి ఓండే మరి మన ఆత్మకి పాన మీద దేవుడు ఓండే అని చెప్పి తిరిగినాం నన్నే పాన మీదని ఆరి ఆసిమినాను దేవుణ్ణి ఆసిమినాను జరే మరి యేసు ప్రభు తిరిగినాం మరి నీతో నాతో తిరిగినావు నాడు ఆ యేసు ప్రభు నేను తెలుసుకుంటే నేనే మరి ఈ వాక్యం నీ గురించి దేవుడిని తిరిగినావు ఇక మన ఓడుకు నిజంగా మరి మన్నత్ గురించి మన ఓడుకు ఇక మరి మన్న ఇందని దోడత ఇస్రాయేల్ పెద్ద తిత్తరు ఆ రోజు మరి ఆకాశం నుంచి దేవుడు కురిపిస్తూ ఓ అడిగి మత్తపయ్య అది ఆకాశం నుంచి దిగి వస్తే మరి చాలామంది తిత్తరు. కానీ ఆ మన్నా ఇత్తది మోసే అయ్యో కానీ దేవుడే ఆ మన్నా ఊరికి ఇత్తో కానీ ఊరు మోసేని మరి క్రీస్తుతే పోల్సరు క్రీస్తుని ఒకటే మరి క్రీస్తుని తోటి ఎవరు పోల్సరు మొత్తం ఇక కొని క్రీస్తు దేవుడు మరి మోసే మరి యేసు క్రీస్తు సమానం అయ్యో మరి మోసే వారి ప్రవక్త కానీ క్రీస్తుకు మరి దేవుడు మరి మోసే మన్నంగా మన్నా వారు తిత్తరు ఆ మన్నా తిత్తరు అందరూ డొల్లి ఎత్తు వాళ్ళకే ఆ మన్నా ఏందన్నది మరి ఒరి డొకత్కి మరి డొకత్కి నిత్తనానికి మరి సహాయపడతాయి కొని మరి బిస్కెట్కి మందని బతుకును ఇదనానికి సహాయపడతలేదు. ఆ మన్న తిత్తరోరు డొక్క నెత్తరోరు రోజు డొల్లి ఎత్తు కానీ మరి బిస్కెట్కి మందని బతుకు ఇందనది మరి యేసు క్రీస్తు నవటే మనకి మిందే మరి ఓనగ్గే మిందే ఆ మన్నా ఇత్తది బిస్కెట్కి మందని బతుకు ఈదిలే కానీ యేసు క్రీస్తు నిజమత్త మన్నా ఆసి మరి మన ఆత్మకి పానమేసి మరి బిస్కెట్కి మందని బతుకు ఈదనకి మరి ఈ లోకದ ಡಿಗೆ ಒತ್ತು మరి నిమ్మనನ್ನು బాత్తింగ్ వచ్చి మరి ఒనిపరు నమ్మకం వాడటం ఒనిపరు నమ్మకం వాడుకు మాడు బతికితాడు ఆ మన్న పాడాసత్తే కానీ మరి యేసు క్రీస్తు నవటే ನಿಮ್ಮ నమ్మకం తాసుకుని బిస్కెట్ పాడాసని ఓ నీదని దోడతిత్తుకు మరి ఆత్మకి ఓ నీదని దోడతిత్తుకు ನಿಮ್ಮ బిస్కెట్ డొల్లి అని బిస్కెట్కి బతికేమంతే మరి బిస్కెట్కి బతికి మంది నేను దోడ నీకు కావాలెత్తుకు ನಿಮ್ಮ యేసు ప్రభువుని ನೀವು బాధవలసిందే మరి మన రూట్ బిస్కెట్కి
మరి మందని బతుకు మరి నన్నే పానం ఇదని దేవుడు పానం ఇదని ఆరే ఇందులో యేసు ప్రభు మరి రెండవ మాటకి వచ్చినాయి. మరి మూడవ మాట మాట ఊడక్కడ మరి ఇదే యోహాను కుశలి కబడి నుంచి 6వ అధ్యాయము 41 నుంచి మరి 51 వచ్చిన వరకు మాట ఊడక్కడ ఈ గూడుకు మరి మనడు బాధుడి తరగతికి మూడోదిగా మరి బిస్కెట్కి మనం బతకటం, మరి బిస్కెట్కి మనం బతికి మొదట మిత్తది మనకి ఊడితడ ನಾನು ಸವಿತ ಅನ್ಕೊಂಡು వచ్చిన ನನ್ನ ಆಕಾಶದ నుంచి వత్త 6 ఇంచు ಒಂದು ಕೆತ್ತಂದಾನಿ పేసి ఈదుర్కు అని శాంక గొలంగి ఈయన ఏసేపిని మర్యాద యేసు కదా, ఈయన తప్పే తల్లురికి మనడు పుణ్యం వినడు కదా. అలా మన్నంగా నన్ను ఆకాశం నుంచి దిగి వత్త నుంచి ఈయన కెత్తటం ಬೇಲ ಇಂಜೋರೆ ಕೆತ್ತೋರು ಏಸು ಒಂದು ನೋಡಿ మీ ಔಟಿ మీరు గొలగొద్దు, ನಾನು రోత తప్పే ஒரு నాయక ನಡೆದಕೊಂಡ ಮತ್ಕು ಒಂದು నాయక వర్రో ఆఖరి దినాతే నన్ను ఓరిని తేతాను. అందరికీ దేవుడి బోధిస్తున్న ఇంజి దేవుడి ಕೆತ್ತ మాట ಕೆತ್ತరుని పుస్తకం రాసిమింది కాబట్టి ಬೇನಾತ್కు తప్పేనగ కేంజి నేర్చుకుంటున్నాడు ಒಂದು నాయక వాసన దేవుడగ నుంచి వత్తుండే గోని ఇంకా వేరే బేను కూడా తప్పిన ఊడిల్లో ఈండే తప్పని ఊడ్తో నాయక నమ్మకం మందనవనికి బిస్కెట్కి మందన పానం మిందే ఇంజి నిజంగా మీకు కెచ్చనాను నన్నే మరి పానం ఇదని ఆరి మీరు కచ్చినాం ఇక ఊడటి మరి బిస్కెట్కి మందన బతుకు నాకు మిందే ఏం జరిగి కచ్చినాం, మరి నన్నే ఆకాశం నుంచి దిగి వత్తని జరిగి కచ్చినాం. కానీ ఈదురుకు బాత్మని మత్తరు మరి మనసు మా ఊరు మనసు లోపల మరి గొలుగొరు గొలుగుతారు అనమాట. అరే ఇంత ఆకాశం దిగి వస్తావు బేల దిగి వస్తావు, మరి ఈయన తప్పే ఏసేపు కదా, ఈయన తప్పే తల్లిదండ్రులకు తప్పి ఎవరు మనకు తెలుసు కదా. ఇంజోరే ఇక మనడు ఊడినాడు ఊరు అలా అనుకూసరం వస్తారు. అసకే యేసుక్రీస్తు ఊడికి బాధకెత్తో యేసు ఊరి నూడి మీ అవుటే మీరు గొలంగొద్దు ఒకటి, మీ అవుటే మీరు గొలంగొద్దు అని జరిగచ్చున్నాం. యేసు ఊరి నుండి మీ అవుటే మీరు గొలంగొద్దు అని జరిగేస్తా ఒకటి, మరికి పొరటి నుంచి వత్త దేవుడు ఓండే అని జరిగచ్చున్నాం. మరి దేవుడిని బేణ ఊడాలు మరికి దేవుడు శక్తి గలవాడు, వాడు చాలా గొప్పవాడు. బేణ దేవుడిని ఊడుకు డైరెక్ట్గా వాడు మరి డొల్లి దిగుతున్నాడు అనమాట. డొల్లితో కాబట్టి దేవుడు బాత్తంతో మరి మనసు బెస్కు ఊడాలో కాబట్టి ఆ దేవుడే మరి ఈ లోకత మనిషిగా దిగివత్తు వాడు బేనెత్తుకు యేసు ప్రభు వాడు మనిషిగా దిగివాసి ఈ లోకత వాడు మరి 33 సంవత్సరాల వాడు మంచి సేవ తొంగి మరి బిస్కెట్కి మందని బతుకు బాధ కెచ్చి వాడు నీ శంక నా శంక ఆ శిలది పరు వాడు నెత్తురు కారుస్తూ మరి మన హృదయత మందని పానం తిని మరి తీసి వాటినాక వాళ్ళు ఈ లోకతకు వస్తాం. మరి నాడు నిమ్మనన్న మరి బాత్తం వరెత్తుకు ఓని నమ్మటమే ఓని నమ్ముకు బిస్కెట్కి మందని మరి బతుకు మిందే బతుకు యేసు ప్రభుకి వచ్చినాం. మరి నన్నే మరి పానం మీదని ఆర్యాస్మినాన్ నాయక నమ్మకం మందులోనికి బిస్కెట్కి మందని పానం మిందే మరి బతుకు మిందే నిజంగా కెచ్చనాని జరిగి వచ్చినాం ఒకటి ఓనవుటే మిందే ఓనవుటే నిజంగా మరి బిస్కెట్కి మనడు బతికితాడ బిస్కెట్కి మందని బతుకు ఓనగ్గే మిందే ఇంజరమాట ఓడినాడ. మరి ఆ రోజుకు మరి ఇంకా మున్నడికి నన్ను వచ్చిన చదువుతాను 49 నుంచి మీ ముత్తాతలోరు ఎడారితే మన్నా అయిందని దోడ తిత్కన్నా కూడా డొల్లి ఎత్తారు గూని దీనిని తిందనుండు డొల్లి దాయకుండా మందనికి ఆకాశం నుంచి దిగి వత్త ఆరి ఇద్దే నన్నే ఆకాశం నుంచి దిగి వత్త పాన మీదని ఆరి ఈ ఆరి తిని తిందనోడు బిస్కెట్కి బతికితో నన్ను ఈదని ఆరి లోకతి మందిని మనుషులకి పాన తిని శాంక ఈదని నా ఉల్లాసి మిందే ఏం జరికెత్తావు. మరి దేవుడు ఆరి బాత యేసుక్రీస్తుని ఆరి బాత ఎత్తుకోని ఒళ్ళు మరి ఓని ఒళ్ళు బేల ఓని ఒళ్ళదే మన బేలా తిందవాలి మీరు కూడా అనుకుండవచ్చు ప్రశ్న వెయితే భరత్కు మరి ఇక మందని యూదులకు చాలామంది కూడా అలాంటి ప్రశ్న తలుపుతూ మరి యేసు ప్రభువును మన ఆత్మ సంబంధిత మరి కరువు గురించి మన ఆత్మ బేల రచన పొందవలని జరిగే తెలియరు మతుకు అది మందని జనాభాను
ఓరు మరి బేలమన బతకవాలి ಬೇಂದೋಡು తిందావాలి ఇత్తడు ఓరు ఆలోచిస్తారు మొత్తం. మరి యేసు కథనది మరి ఆత్మ గురించి, మన ఆత్మ సంబంధించిన విషయానికి హెచ్చరు మేము, మన ఓల్కి సంబంధించిన విషయం అయ్యో, మరి ఈ లోకతి దొరకని దోడ గురించి అయ్యో. కానీ మన ఆత్మ డొల్కన బేలా బతికిది. ఆ పాపత నుంచి, మరి సైతాన్ నుంచి, మనకు వద్ద మరి సావి నుంచి మన బేల రచన పొందవాలి. ఇత్త మాట ఇక తిరిగేరు మీను మరి మన్నా తిత్తోరు డొల్లి ఎత్తోరు అడిగితే అని యేసు ప్రభుని ఒల్దిని తిందునోడు బెస్కెడికి బతుకుతుండాలి. మరి యేసు ప్రభు ఒల్దిన్ని అంజి తిందటం ఎందుకు బాధ? ఓ నిజంగా ఓని ఒల్దిన్ని మరి తిందటం అయ్యే కానీ ఓని మనం నమ్మటం, ఓని పొర విశ్వాసం తాచటం, ఓని ఒళ్ళు ఆ శిలోద పొర నీ శాంక నా శాంక నెత్తూరు కాస్తాయి. మన తుంక్త పాపన శాఖ ఉండు ఆ శిలోద పొర ఉండు చాలా దెబ్బతిత్తు డొల్లి ఎత్తో నెత్తూరు కారుస్తూ ఉండు. మరి బైబిల్ దిగచ్చుందే మరి నెత్తూరు కార్చకుండా మరి నీ పాపం అన్నం, మరి పరిశుద్ధ నెత్తురు కార్చకుండా, శుభ్రమత్త నెత్తురు మరి కార్చకుండా నీ పాపం అన్నం ఏం చేయాలి బైబిల్కి వచ్చుండే. మరి ఆ పరిశుభ్రమత్త నెత్తురు బేనాగ మీద ఎత్తుకు బేనాగిల్లే మనిషిని ఒకటి బేనాగిల్లే కానీ పొర నుంచి దిగి వత్త యేసుక్రీస్తునాగా ఆ దేవుడగ్గ మీదే పవిత్రం వత్త నెత్తురు ఓండే కారుస్తావు నీ శంక నా శంక. ఆ సులువు డొల్లి ఎత్తా ఉండు, డొల్లి నుంచి 3 రోజులు గిరిడు తేత్తా ఉండు. మరి నిమ్మనన్నా మరి ఓని నమ్ముకు, ఓని పరి విశ్వాసం తాసుకో. మనడు కూడా ఒక రోజు మరి సావి నుంచి మనం తేస్తాడు, డొల్లి ఎత్తపోయి మనడు కూడా తేస్తాడు ఒక రోజు. యేసుక్రీస్తు బేలా తేస్తాడు, వాళ్ళకి మనం తేస్తాడా. మన పాపను ఒప్పుకుంచి మన పాపానికి మరి మన పాప నుంచి రక్షించే దేవుడు యేసుక్రీస్తు మనం తెలుసుకుని ఓని పరి విశ్వాసం దాచి మనం అంగీకరించుకున్నాడు, మనం బతికితాడు. కాబట్టి మరి బెస్కెట్కి మందన బతుకు మరి యేసుక్రీస్తు నాకే మిందే ఏం జరిగాయి మరి ఊండేకి వచ్చినాం. కానీ అక్కడ మందన ఓరు బే నమ్మటం పిల్ల, ఓరికి అర్థమాడటం పిల్లే. భారత్కు ఓరు ఈ ఒల్దె గురించి, డొక్కత గురించి, దోటత గురించి ఓరు అనుకుంటారు మొత్తం. కానీ మరి యేసు ప్రేమ తీరినది బాధన గురించి ఎత్తుకు మరి ఆత్మహత్య మందని ఆ పానం గురించి వాడు తిరిగారు మొత్తం. మరి బెస్కెట్కి మందని బతుకు గురించి వాడు తిరిగారు మొత్తం. కానీ నీకు మరి బెస్కెట్ మందని బతుకు నేను ఏం చెమినే ఆ యొక్క బతుకు యేసుక్రీస్తు నాకు మింజు నీకు తెలియమిందే. ఒకవేళ నీకు తెలియలేకపోతే నేను తెలుసుకొని మన ఆత్మ సంబంధించిన బతుకు మరి బెస్కెట్కి మందన బతుకు యేసుక్రీస్తు నాకు మిందే. ఓండే ఈ లోక దిగివద్ద దేవుడు నీ శంక నా శంక ఆ శిలువ నెత్తురు కాస్త దేవుడు ఉండే. ఇంకా మన మున్నటి కొడుకడ మరి 4వ మాట మన ఓడుకడ మరి యేసుక్రీస్తు మన ఆత్మకి మరి పాన మీద దేవుడు. యేసుక్రీస్తు మన ఆత్మకి మరి పాన మీద దేవుడి మన ఓడకడ. ఇక మరి యూదుర్కు ప్రశ్న తలపురమైనారు. నా చదువుతాను 52 నుంచి 71 వరకు మన ఓడకడ నన్ను కొన్ని వచ్చిన నా చదువుతాను. ఇక మన ఊడుకు యూదుర్కు తలపున్నారు బేలాయన జరే అసలు యూదుర్కు ఈండు ఓని ఒలిదిని బేల మనకి తిందనానికి ఈతో ఇంచి ఒరవటి ఓరు వాది వాడుతారు. అసలు ఏసు ఓరు నోడి మీరు మనసుని మరిన్ని ఒలిదిని తిందకుండా ఓరు నెత్తురు తిని ఉండకుండా మతుకు మీ ఎవటే బెస్కెట్కి మందన పానం ఇల్లే ఇంచి నిజంగా మీకు ఎచ్చనాను. నా ఒలిదిని తించి నా నెత్తురు తిని ఉండనోనికి బెస్కెట్కి మందని పానం మిందే ఆఖరి దినైతే నన్నవని సావతి నుంచి తేయిస్తాను. భార్యకు నా ఒళ్ళు నిజమత్త దోడ ఆసమిందే, నా నెత్తురు నిజమత్త పానం ఆసమిందే. నా ఒలిదిని తించి నా నెత్తురు తిని ఉండనోడు నా ఒకటే నిచ్చిమినో నన్న కూడా ఓనొకటి నిచ్చిమినాను. నానే రోత్త తప్పే బతికి మందనాటు నన్న కూడా ఓని శక్తి దూరింపినే బతికి మినాను. ఆలకే నేను తిందనోడు కూడా నా శక్తి దూరింపినే బతికితో ఇందురేక మన ఓడినాడు. మరి మన ఓడుకు మరి యూతులకు వాది వాడుతారు చాలా కృష్ణ తలపురం వినరు. నీ ఒలిదిని తిందటం బాధ అయింది తలపురం వినరు, మరి నెత్తురు ఉండటం బాధ అని తలపురం వినరు. అసలు ఏసుకెత్తావు అవును మరి బెస్కెట్కి మందను పానం నాయకు మిందే. మరి నా ఒలిదిని
ನನ್ನ ನಾವು ಓದಿನ ತಿತ್ತೋಡು ನಾ ನೆದ್ದು ಉಟ್ಟೋಂಡು వాడు బతికితో అని జరిగేది. మరి ఓని నమ్ముతోండు సావి నుంచి మరి ఓని తీస్తుండాలి. ఓని ఒళ్ళు మరి దూడ ఆసిమిందే, ఓని నెత్తురు మరి పానీయము మరి మనం ఉండండి పానీయం ఆసిమింది అని జరగడం ఖచ్చితం. ಇದಕ್ಕೆ ಬಾತ మరి దూడ తిత్తోండు మరి ఈ లోకత బతికితో మన బతకాలి. మన రోజు బాగా తింటాడు, దూడ తింటాడు, ఏరు ఉంటాడు మనడు. మన దూడ తిత్తపయ మన ఏరుట్టపయ అది లోపలికించి ఆ శరీర మందని చాలా బాగా మరి బలం అయితే శక్తి అయితే కాబట్టి మనడు మరి బతికితాడు. మరి మన అవుటే లోపల ఆత్మ కూడా మిందే, ఆత్మకి బలం శక్తి ಬೇನಾಯಿತೋ ಅದು ಬೇನಾಗ ಮಿಂದೆ, ಆತ್ಮಕ್ಕೆ ಪಾನಂ ಬೇನಾಯಿತೋ ಬದುಕು ಬೇನಾಯಿತೋ ಇದಕ್ಕೂ ಅದು ಯೇಸು ప్రభునಗೆ ಮಿಂದೆ, ఆ దేవుడగే ಮಿಂದೆ, ఆ దేవుడగే ಮಿಂದೆ అనమాట. మరి దూడ మన తింజి లోపల మన బేల తాయిస్తాడో మరి యేసు ప్రభుని కూడా నమ్మి మన లోపల తాసుకు మన హృదయ తాసుకు ఓండు మన హృదయాత మంచి మనకు బెస్కెట్కి మందని బతుకునీతో మన ఆత్మ మరి బెస్కెట్కి బతకడానికి ఆ ప్రాణమీతో మనని ఈ పాపద నుంచి ఈ సావ్యం నుంచి సైతాన్ నుంచి మనను రక్షిస్తూ ఆ దూడకు మనకు బేల బతికితో మరి యేసు ప్రభు మన ఆత్మకి వాడు మరి ఆ బతుకు ఈతో ప్రాణం ఈతో. అందుకని వాడికి వచ్చినాం బెలాంజరే నా ఒల్దిని తినుటు నా నెత్తురు మీరు ఉనుటు ఇతకు బాధ్యతకు మరి యేసు ప్రభుని మనం అంగీకరిస్తాం, ఓని మనం నమ్మటం, ఓని పొరు మనం విశ్వాసం తాసటం. అంతేగాని ఒకవేళ నిజంగా నమ్మి మతుకు మీరు మరి ఆదివారం మంచి బల్లతే మరి పాలు పొందటం అయ్యో ఓని ఒల్దిని తిందటం ఎత్తుకు ఆ బల్లతి మనడు మరి పాలు పొందవాలి భారత్కు. మరి ఓడు వాదం దాకద్దు, ఓని శిలువ కార్యం తిని మన గుర్తుంగోలు కాబట్టి మన పాలు పొందవాలి మంచిదే. కానీ మన రక్షణ పొందవలెత్తుకు ఓని పొర మనం విశ్వాసం తాస్తాం, ఓని నమ్మకం తాసి మన హృదయతోనే వాటటం, మన పాప సెమీసైంజరు అని తలపటం. అసకే మనకి బెస్కెట్ మందని బతుకుండి ఈతో మన ఆత్మకి వాడు మరి ప్రాణం ఈసి శక్తి ఈసి వాడు బతికిస్తూ ఈ లోకతే దోడతిత్తపై మన బేల బతికితాడు. మరి యేసుక్రీస్తుని మన హృదయ తాస్తపయ మన ఆత్మ ఇత్తది బతికితే శక్తి ఇత్తది వేయితే ఓటి మరి యేసుని రక్షణతే వెచ్చ గొప్ప కార్యమిందే. మరి యేసుని ఒకవేళ మనం అంగీకరిస్తూ ఆ గొప్ప రక్షణ మనం వేయితే ఆ రచనతే మరి గొప్ప శక్తి మిందే. ఆ శక్తి బాధ్యతకు మరి మన ఆత్మ మన పానం మరి బెస్కెట్కి బతికి మన డొలియత్తపై కూడా అది తేదితే మన తేదితో మరి అదే యేసు ప్రభు ఖచ్చున్నాయిగా మీరు బెస్కెట్కి మీరు బతికి తీరి పరిత్కు నన్న మరి శివర దినాతే నన్న మీ ఆత్మ తిని నన్న మరి తేతితాను ఆత్మ తిని తేతితని దొరికి వచ్చినావు ನನ್ನ ಮಲ್ಲಕಚ್ಚನನ್ ಆಕಾಶ నుంచి ಡಿಗ್ಗಿ ವತ್ತಾರ್ರಿ ಆರಿ ಇದ್ದೆ మీ ముత్తాతలోరు తిత్త మన్నా తీస్తే ఇది మన్నో భారత్కు ఊరందరూ డొల్లి ఎత్తారు కదా గోని ఈ ఆరి తిందనోడు బెస్కెట్కి బతికి మనతో జరిగి ఎత్తో. చాలామంది ఇస్రాయేల్ ప్రజలు ఊరందరూ తిత్తారు, మన్నా తిత్తారు, కానీ రోజు డొల్లి ఎత్తారు. మనడు కూడా ఈ లోక దోడ తింటాడు, కానీ రోజు మన డొల్లి తీస్తాడు. అది బెచ్చి మంచి దోడ తిత్తుకొని సరే, అది బెచ్చి మంచి ఏరును ನಿಮ್ಮ వేరే కూల్ డ్రింక్స్ను బాతను మన భేదవ రోజు డొలి తీస్తాడు. కానీ మన ఆత్మకి మన ప్రాణం కావాలి, మన ఆత్మకి శక్తి కావాలి, అది బెస్కెట్కి బతుకోవాలి. ఇదికు యేసుక్రీస్తుని మరి మనడు అంగీకరిస్తవాలి, మన హృదయత మనడు తాస్తవాలి, ఓడే దేవుని జన మనం తెలుసుకుండవాలి. అసకే మనడు మరి బెస్కెట్కి బతికితాడు, బెస్కెట్కి మనడు మరి బతుకుతాడు. అందుకనే వాడు నీశాంక నాశాంక ఆ సిలువ పర్రో యేసుక్రీస్తులో డిగివాసి నీశాంక నాశాంక వాడు సిలువ పర్రో నెత్తురు కారుస్తూ మన పాపత శాంక వాడు నెత్తురు కారుస్తూ డొల్లి ఎత్తో గిరుడి 3 రోజు త్యాత్తో వాడు మళ్ళా వాదని దేవుడిని కూడా మీనమాట వాని పూర బెన్న నమ్మకం తాయిస్తూ వాడు బెస్కెట్కి వాడు బతికితో అనమాట, వాడు బెస్కెట్కి బతికితో. ఈ గుడుకు చాలామంది ఓని మాట క్యాన్స్తో పయ్యా
కొంతమందికి నచ్చిల్లా అవని మాట, కొంతమంది నచ్చిల్లా అవని మాట. ఒకవేళ నిమ్మ కూడా నాడు ఈ మాట క్యాన్స్త నచ్చిల్లాకే నీకు, కానీ ఇవే మరి నిజమత్త మాట, నీ జీవితానికి నా జీవితానికి కావాల్సిన మాట ఇవే. మరి యేసు ప్రభుని ఒకటే జీవితం మిందే, బెస్కెట్కి మందని బతుకు మిందే. మరి ఓండే మరి ప్రాణం మీదని దేవుడు నుంచి మనం కొడతాడు. మరి ఒక నమ్ముకు మన బతికితాడా, ఒక నమ్ముకు మన బతికితాడా. ఇక చాలామంది రకరకాల తిరిగి మొత్తారు. శిశువుకు దాని గురించి గొలంగనోరించి యేసు ఒకటి తెలుసుకొని ఓ నోడి ఇది మీకు అడ్డగా మిందే అలా ఎత్తుకు మనసుని మర్రి ఓండు ఇదివరకు మత్త జాగ్రత్తకి తరేది ఆయనద్దు మీరు ఓడకుండా బేలామంతే ఇంజరికొచ్చును. దేవుడు ఆత్మ పానమిత్తగోని మనసుని శక్తి బాధాన్ని కూడా పందికొర్రవు. నన్ను మీకు ఎత్తని మాటకు ఆత్మనినే పానం మందనద్దు. దేవుడు ఆత్మ పానం ఇత్తగానే మరి మనసును పనుగు మరి బాధ ఈదిల్లా ఇంజరికొచ్చును, బాధ ఈదిల్లా. కాబట్టి దేవుడే ఆత్మ మరి ఆ పానం కావాలి మరి నమ్మవాలి ఇంజరికొచ్చును. ఇక చాలామంది ఒక మాటకి ఏం దెమ్మిరుతారు, అసలు ఓనగా శిశువుకి మొత్తారు. కొంతమంది శిశువు ఎన్నుకుంట శిశువుకి మొత్తారు. 63 వచ్చిన చదవనాను. దేవుడు ఆత్మ పానం ఇత్తేగోని మనసుని శక్తి బాధను కూడా పందికొర్రు. నన్ను మీకు ఎత్తని మాటకు ఆత్మనినే పానం మరి మందనద్దు. 68 వచ్చిన చదవనాను. 67, 68 చదవనాను. అసలు యేసు 12 మంది శిశువుకి ఊడి మీరు కూడా విడిసి దయవలేంచి అనుకుంచనీరే అని తలుపుతో. దానికి సీమోని పేతురు, ప్రభువా మమ్మ బెగ్గ బేరునగ దైతాం బెస్కెట్కి మందని బతికింకి కావలసిన పానం మీదని మాటకు నీయగా మినా కదా, నిమ్మ బెస్కెట్కి బతికి మందిన దేవుటి మర్యాద క్రీస్తు ఇంచి మమ్మ నమ్మి పుణ్య మినం ఇంజరకెత్తాం. ఈ గోడటి యేసుక్రీస్తు తలుపుతో మరి కొంతమందికి నచ్చిల్లా మాట కానీ మరి మీరు బేలా అనుకునే తలుపుతో మీరు కూడా దెమ్మిరి తిరిగిన తలుపుతాం. అసకే పేదరికి వచ్చినా కదా మమ్మ మరి బెగదాయవాలి మరి ప్రాణం మీద అని మాట నీయగమేనా కదా, మరి యేసుక్రీస్తు నిమ్మే కదా ఇంజర ఒప్పుకొంచును. ఓండే దేవుడు మన పానత్కి మన ప్రాణం మీద దేవుడు ఓండే ఇంజర ఒప్పుకొంచును. మరి బెస్కెట్కి మందన బతికింకి కావలస్తా మరి ప్రాణం మీద దేవుడు నిమ్మే కదా ఇంజర ఒప్పుకొంచును. మరి యేసుక్రీస్తే మరి బెస్కెట్కి మందన ప్రాణం మీద దేవుడిని తెలుసుకుంటేనే నీకు తెలిస్తే మరి నీ హృదయంతో వినండి, దేవుడు తలపను. ఒకవేళ అలా ఇల్లు పోతే మరి ఓడే దేవుడిని తెలుసుకున్నట్టు ఓనగే మరి బెస్కెట్కి మందని పానం మిందే, బెస్కెట్కి బతికి మందని బతుకు మిందే బరితికి ఓండే మరి నిజమత్త ఆర్యాస్మినం పానం మీదని ఆర్యాస్మినం ఓండే. కాబట్టి మరి దేవుడి మాటకి మీరందరూ మరి యేసుక్రీస్తు దేవుడిని తెలుసుకున్నది నన్న మరి కోరను, మనస్ఫూర్తి నన్ను కోరను. మీరు చదవండి, మరి చాలా విషయం మీరు తెలుసుకుంటే మరి టైం చాలా ఆసన్నారు కనుక నన్ను మరి ముగిస్తాను నన్న. మీరు చదవండి, ఇది యోహాను కుశల కబురు 6వ అధ్యాయము మరి 22 నుంచి 71 వరకు మీరు చదవండి. మరి ప్రాణం మీద దేవుడి నన్నే నిజమత్త ఆరితి నన్నే ఏం జరే యేసుక్రీస్తు మరి కేతో మరి నా పని నమ్మకం తాస్తాను బెస్కెట్కి బతికితో ఏం జరే మరి వాడికి కేతున్నారు అనమాట. కాబట్టి ఆ దేవుడిని మీరు కూడా తెలుసుకుండవాలి, వాడు నమ్మవాలి. మరి దేవుడు మేము దీవిస్తాం. మన క్యాన్స్టాడు 4 మాట నన్న మరోసారి గుర్తింగి నన్ను ముగిస్తాను. మరి బెస్కెట్కి మందనే బతుకుని ఏదైనా దేవుడు జరమని ఓడతాడు మొదటి మాటగా. రెండవది మరి ప్రాణం మీదని ఆరి ఓండే ఏం జర మన క్యాన్స్తాడా. మరి మూడవది మన ఓడతాడా మరి బెస్కెట్కి మన బతకటం బేల అవుతుంది మన ఓడతాడా. మరి 4వది మన ఓడతాడా మరి యేసుక్రీస్తు మన ఆత్మకి మన ప్రాణం మీదని దేవుడిని జర మన ఓడతాడు. మరి నాడు నిమ్మ తెలుసుకుంటేనే మన ఒకటే ప్రాణం మిందింజరే మరి బెస్కెట్ మందని బతుకు మిందింజరే ఓండే మరి ప్రాణం మీద ఆరింజరు నేను తెలుసుకుంటేనే తెలుసుకుని బట్టి నేను తెలుసుకుని వారికు నీ శంక నా శంక ఓని వల్దిని ఆ సులభ పొర వాడుతాం.
చాలా దెబ్బతిత్తో నెత్తురు కారుస్తూ ఉండు, నెత్తురు కారుస్తూ భారత్కు నీనా నీ పాపత నుంచి నా పాపత నుంచి మనందరినీ విడిపిస్తానికి ఉండు. ఆ సిలువ డొలి ఎత్తు ఉండు, బలి ఎత్తో సిలువ బలి ఎత్తో ఉండు, నెత్తురు కారుస్తూ డొల్లించి గిరుడి తేత్తో భరత్కు ఓ రోజు నిమ్మనన్న డొల్లించి ఓన్లాగే గిరుడు తేదవాలి కాబట్టి మనకద్దే మన నిరీక్షణ మింది, మనకద్దే ఆశ మింది అనమాట. ఓ నమ్తూరికి మరి బిస్కెట్ మందన బతుకు మింది. కాబట్టి ఈ వాక్యం క్యాన్సర్ దేవుడు మేము దీవిస్తూ నన్ను చిన్న ప్రాంతంగా నన్ను ముగిస్తాను. దేవా నీ కొందనాకు దేవా నిమ్మే మరి పాన మీదని దేవుడి నింజరే మరి పాన మీదని ఆరి నిమ్మే ఎంజరు మనం తెలుసుకుంటాం దేవా నీ కొందనాకు. మరి బిస్కెట్కి మందని బతుకుని మింజరు మనం తెలుసుకుంటాం దేవా. మా ఆత్మకి ప్రాణ మీదని దేవుడికి నిమ్మింజని మనం తెలుసుకుంటాం దేవా నీ కొందనాకు. అవును దేవా, ఆ యూదుర్కు చాలా ప్రజా అందరూ వారు మరి ఈ లోక సంబంధించిన దోడత గురించి వద్ద గురించి వారు తిరిగి కొంచెం మొత్తారు అనుకుంటారు మొత్తారు. కానీ నైనా ನಿಮ್ಮ ఆత్మకి సంత ఆ దోడత గురించి ఆ బతుకుని గురించి నేను తిరిగి మత్తిన దేవా నీకు వందనాకు. నేను రోజు మా అమ్మ కూడా దేవా మా ఆత్మకి బిస్కెట్కి మందని బతుకు కావాలి కనుక మాకు నిమ్మే సాయంత్రంగా దేవా నిమ్మే మనం నడిపి సంచారు ప్రాంతంగా బేండత్కు దేవా రచ్చ నిలబడి మినండవు మంత్రి నేను తిరిగినైనా బిస్కెట్కి మందని బతుకుని ఇదని దేవుడు నిమ్మే ఏం జరగ తెలుసుకుంటేవాళ్ళు దేవా ఓ రచన పొందవాలి దేవా. ఈ వీడియో కొడుతున్న అందరినీ నీకైతే అప్పగిస్తున్నాను, అందరిని మీరు దీవిస్తా. వారం రోజుకి అందరూ చాలామంది ఊడినాక సాయంత్రం ఈ ప్రార్థన ఏసు ఎత్తున్నాను దేవా, ఆమేన్. అందరూ వందనాకు ఇచ్చే మీరు వీడియో బతి ఊడుతున్నారు మీ అందరికి వందనాకు. మీరు ప్రాంతం కట్టి ఈ ప్రోగ్రాం ద్వారా చాలామంది రచన పొందవాలి, అందరూ తెలుసుకుండవాలి దేవుడిని యేసుక్రీస్తుని. మరోసారి మీ అందరూ వందనాకి ఇస్తున్నాను. దేవుడు మేము దీవిస్తాం. వందనాకు.